丁家大少爺，算起來還係有情有義之人。哼，竟然陪在后哀个身邊。哈，仰仔啊，係老人家都愛死了，還放毋下丁少爺个身份啊？哼，兄弟，𠊎恁講啊，今晡日𠊎添壽難得想愛做善事，既然你無愛，該𠊎也無辦法。欸，來轉！ 欸，馬先生，馬先生，𠊎怕，𠊎怕。 這就著了啊！命都愛無了，還顧麼个面皮啊？丁少爺，這銀兩係送你个。歹勢，𠊎腰骨毋好啊！ 你， 摎𠊎打！好了，好了，好了。欸，丁少爺，看著無？這就安到報應啊！呸！轉！ 阿強。阿強，阿強啊！阿強，你有仰般無哈？看你恁樣个無情之後，阿姆看到實在毋盼得。阿姆摎你挲挲啊，一下就毋會痛。阿姆，較輕兜仔，較輕兜仔。阿強，你還記得無？你還細个時節，阿姆也係恁仔照顧你，恁仔惜你个。一想啊，帶呀你，丁強來苦難當啊。雖然𠊎也毋係呀，若个親娘啊。難捨啊，實難挨心頭啊，冤啊。𠊎惜在啊，心啊頭，係你呀，等強啊。你可記得啊？你細細个時節得病一場，若个父親去蘇州了，阿姆為著愛照顧你，摎𠊎个親生子不顧，放在一旁，顧你等強，一夜無睡到天光。𠊎看你病體來恁傷痛，將你放在阿姆个背囊，三步來做一步，雙腳來走啊茫茫。愛去分先生看，先生來開藥方，𠊎拿轉屋，煞煞來煎藥湯，分子食，來分子嘗，看子病痊癒，子來笑，母來笑，係母子難得來笑一場。𠊎希望啊，你等啊強，總大聲音行正當啊。老爺，𠊎無辜負若个交代。雖然講田園屋舍全部就無忒去了，毋過，丁強總算做得腳踏實地，好好做人。愛起大風雪咧，𠊎愛趕遽送飯分阿強正做得。細妹，你在該噭麼个啦？ 佢兜講𠊎命中帶煞，一出世就克死吾姆。前兩日，𠊎摎吾爸冤家，離家出走，轉去了後，正發現吾爸早就病死了。𠊎這下麼个都無了。 好了，好了，毋好噭了啦。該你這下愛仰結煞啊？ 𠊎這下暫時戴在阿姨家。𠊎盡想愛摎吾爸講幾句話，都無辦法了。 這衰過个細人，人恁大定定，就失去了雙親。這陣日仔，好得金娘你還在𠊎个身邊，𠊎正有改過自新个機會。續下來个日仔，𠊎應當愛好好報答佢。為人啊，你愛將子教嗎？真叫回想當年，吾姆，佢會噭到𠊎難產而死。佢仰仔摎𠊎看做係親生子一般。還記得𠊎8歲該央時，一場个大病，佢仰仔無日無夜來照顧𠊎。𠊎噭，佢也噭；𠊎笑，佢也笑。𠊎也係阿爸阿姆養个，對佢仰仔，仰會恁無人性啊！佢係母親啊！佢係阿姆，佢係𠊎个阿姆啊！阿姆！阿姆！阿姆！全身那無力啊，兩腳仔攤啊。啊，𠊎个菜籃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 ，菜籃，菜籃，你莫走，菜籃，菜籃，你莫走，菜籃，菜籃。 阿姆！阿姆！跪到送花，來送命啊！丟一人今何方啊？阿姆，係𠊎害你喪命，若毋係你，為著愛送飯分𠊎，也毋會跌落冰河。真強不孝，太不孝啊！天不該來，山不該啊！𠊎無老娘當作一位天降恁受苦啊！一位天降救命阿姆，阿姆，心父心母，定情放一邊，養父養母，恩情大過天，定情夢中幾十年，千金難買，千金難買雙親離。